ఓం శ్రీ మాత్రే నమః. ముందుగా శ్రీ గణానాగణపతాయనం గణేశాయనం లక్ష్మీదేవతాయనం సరస్వతాయనం శివపార్వతాయనం లక్ష్మీ నరసింహాయనం ఆంజనేయనం వెల్లమాయనం కాశేశ్వరాయ నమః. హర హర మహాదేవ్ శంభో శంకర అన్నపూర్ణేశ్వరి మహాకాళి మహాశండి. ఓం శ్రీ మాత్రే నమః. ఓం శ్రీ విష్ణుమూర్తాయ నమః. ఓం శ్రీ మాత్రే నమః. మనం ఇప్పుడు ఈ మంత్రాన్ని 21 కానీ 51 కానీ 108 సార్లు అయినా మనం జపిస్తే మనకు ఏ పని చేసినా కూడా మనకు శుభం జరుగుతుంది. ఈ మంత్రం మనం చెప్పుకునే మంత్రం ఓం శ్రీ మాత్రే నమః. మనం పొద్దున లేవగానే మంచం మీద కూర్చొని మరి మన అరచేతిలో చూసుకొని చెప్పాల్సుకున్న మంత్రం ఓం స్కందాయ అని 3 సార్లు చెప్పుకున్నట్టయితే మనకు అన్ని శుభములే జరుగుతాయి. మనం వీలైతే 11 సార్లు లేదైతే 11, 21, 51, 108 మనం జపిస్తున్నట్టయితే మనకు అంత శుభం జరుగుతుంది. ఆర్థిక ఇబ్బందులు కూడా అన్ని తొలగిపోయి మంచి ప్రయోజనాలు మనకు జరుగుతాయి. మనం చెప్పుకునే మంత్రం ఓం స్కందాయ నమః. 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 ఓం స్కందాయ నమః.
ఓం స్కందాయ నమః. ఓం స్కందాయ నమః. ఓం స్కందాయ నమః. ఓం స్కందాయ నమః. ఓం స్కందాయ నమః.